นี่คือบริเวณน้ำตกนะ ถ้ำผาด้งเลย ตอนเช้ามื้อนี้จะพาไปทางชมนะ พามาเบิ่งมาชมน้ำตกวัดถ้ำผาด้ง โตนมันจะเฮิงไปทางไหนก็จักมาใส่เด้อ แต่ว่าเป็นน้ำตกแล้วมันก็ใส่เครื่องลุ่งเด้อ นี่แหละน้ำตกน้ำโตนนี่แหละถ้ำผาด้งนะ ตอนเช้ามื้อนี้ผู้ข้าพาทองคำพาชม พามาเบิ่งมาชมน้ำตกวัดถ้ำผาด้ง คัก เบิ่งแล้วก็เป็นตาอาบเลย ใสแท้ๆ น้ำเพิ่นก็ได้ เป็นน้ำอ่างอันนี้ได้ มื้อนี้บรรยากาศฮ้อนแฮงเลยมื้อนี้ อยู่บริเวณนั้นวัดถ้ำผาด้งนะ ฮ้อนแต่มานั่งมื้อนี้เป็นเย็นๆ ได้เย็นน้ำอยู่เลย เพิ่งน้ำโตนมา นี่แหละน้ำตกวัดถ้ำผาด้ง อยู่แห่งหนตำบลใดก็พาไปทำให้ชมเบิ่ง น้ำตกวัดถ้ำผาด้งตรงนี้แหละ ภาพเขาเห็นว่าน้ำไหลไปเทิงจักมากนะ เทิงไปแล้ว น้ำโตนเทิงไปแล้ว ออกตรงไหนก็บ่จัก แต่ว่าอยู่ตรงนั้นมันไหลไป โตนแห้งด้วยนะ นี่น้ำตกวัดถ้ำผาด้ง ไปฝากไปทำบุญ เรื่องจริงผ่านจอ เรื่องน้ำตกน้ำโตนนั่น วัดถ้ำผาด้ง วันนี้ผู้ข้าสิพาไปเบิ่งหางพญานาคเลย ตัวโตก็หางพญานาคเนี่ย หางพญานาค มีนักใหญ่พญานาค ทางเทิงจักเป็นหยัง มันเหลี่ยมบ่รู้นะ แต่นี่เป็นกระโตพญานาคเลย หางเช่นนี้ อันนี้จะหัวอยู่ไม่หัว พวกหัวเป็นครึ่งๆ เลย หัวพญานาค นี่ก็รูปแกะสลัก คือช้างคือคนเนี่ย เป็นรูปนอนแบบนี้ก็มีนะ อันนี้จักรูปหยังอันนี้ เบิ่งผู้ป่าวันนึงเบิ่งแล้ว นี่คือพญานาคใหญ่แล้ว กระโตจึงพึ่ง หัวอยู่มือนึง กระโตมือนึงเพื่อกระโตเพื่อ หัวอยู่พึ่งแล้ว พญานาคใหญ่อันอยู่วัดอันถ้ำผาด้งอัน รูปปั้นเพิ่นสวยงาม เบิ่งแล้วก็น่าคัก แล้วนี่ก็เป็นน้ำตกน้ำโตนนั่นนะ ตอนเช้าสายได้มื้อนี้ผู้ข้า มาทางถ้ำผาชมสาย ตอนเช้าสายเด้อ มาตอนเช้าสายแล้ว นี่แหละก็เป็นรูปปั้นพญานาคใหญ่ อยู่วัดถ้ำผาเด่นอะไรเนี่ย เรียงชื่อลือนะ หน้าเกรงขามเลยนะ นี่แหละพญานาคใหญ่ ใครที่จักผู้ข้าไปทางถ้ำผาชมเอามาให้เบิ่ง